สำหรับคลิปนี้นะครับ มาซื้อกับข้าวพี่น้องยามเช้า ร้านประจำแถวนวลจันทน์พี่น้องเอ้ย เบิ่งกับข้าวเช้านี่พี่น้อง เดี๋ยวพามาเบิ่งกับข้าวร้านนี้พี่น้องเอ้ย ดูว่ามีอะไรกินบ้าง กับข้าวตอนเช้านะ ก่อนจะเข้าบ้าน ไปทำงานทั้งคืนแล้วพี่น้องเอ้ย กลับมาแวะร้านค้าเพิ่นเพื่อซื้ออาหาร ซื้อกับข้าวเข้าบ้าน สำหรับคลิปนี้ก็มาครับ มาเห็นกับข้าว กับข้าวหลายพี่น้อง ตัวนี้เป็นบักเขือ เป็นบักเขือ เป็นซุปหน่อไม้พี่น้อง ซุปหน่อไม้ แล้วก็ตัวนี้เป็นนึ่งปลาพี่น้อง นึ่งปลานิลตัวใหญ่ๆ ปลานิลตัวใหญ่ แล้วก็ตัวนี้เป็นลาบปลาดุก ไก่ใต้น้ำ มีแกง ตัวนี้ก็ลาบปลาดุกพี่น้อง ลาบหมู อาหาร ตัวนี้ประเภททอดพี่น้อง ของทอด เยอะแยะเลยพี่น้องเอ้ย มีน้ำพริก มีหมกไก่พี่น้อง มีขนมจีน มีทุกอย่าง พอได้แล้วพี่น้อง ได้กับข้าว ได้อะไรเรียบร้อย ก็สิไปหาหม่องแล้วพี่น้องเอ้ย เข้าบ้านพี่น้องเอ้ย ได้กับข้าวแล้วมื้อนี้ ไปแล้วพี่น้อง ได้กับข้าวจะเข้าบ้านแล้ว ได้กับข้าวก็สิเข้าบ้านแล้วพี่น้อง ซื้อกับข้าวพี่น้องเข้าบ้าน